డాక్టర్ గారు అట్లానే పూర్ ఎయిర్ క్వాలిటీ అలాగే పొల్యూషన్ వల్ల మనం ఇంత క్రితం మాట్లాడుకున్నట్టు ఎలర్జీస్ అనేవి డస్ట్ ఎలర్జీ లాంటివి ఇంకా చాలా ఎలర్జీస్ ఉంటూ ఉంటాయి కదా. అసలు మనకి ఎలర్జీ వచ్చింది అని ఏ విధంగా తెలుస్తుంది, క్యూర్ ఏ విధంగా ఉంటుంది డాక్టర్? యూజువల్గా మనకి ఎలర్జీ ప్రాబ్లం ఉందంటే మెయిన్ సిమ్టమ్స్ ఏంటంటే తుమ్ములు రావటం, ముక్కులమ్మటి కారటం. బేసిక్గా ఏంటంటే దట్ ఈజ్ ప్రొటెక్టివ్ మెకానిజం. ఏదైనా మన ముక్కులో ఫారెన్ పార్టికల్స్ పడిందంటే ఎమ్మటే మనకు తుమ్ములు వస్తాయి, దాంతోపాటు నీరు గారిది. ఫస్ట్ దాన్ని క్లియర్ చేస్తాను అనమాట. కానీ మనకి చుట్టుపక్కల కంటిన్యూస్గా పొల్యూషన్స్ ఉన్న, అన్హైజీనిక్ కండిషన్స్ ఉన్న, ఎస్పెషల్లీ ఈ మధ్యలో చూస్తుంటే చుట్టుపక్కల ఇళ్ళ దగ్గర కూడా కన్స్ట్రక్షన్స్ ఎక్కువ జరుగుతుంది. అలానే చాలా చోట్ల కూడా వెహికల్ పొల్యూషన్, కార్బన్ పార్టికల్స్ ఉంటున్నాయి అన్నమాట. సో వీటి నుంచి ఏంటంటే చాలామంది కంటిన్యూస్గా తుమ్మటము, ముక్కులమ్మిటి కారటము, ముక్కు మూసుకుపోవటము, తలనొప్పి రావటం, దీంతోపాటు కళ్ళు, చెవులు, గొంతులు దురదగా ఉంటాం అనమాట. ఇది ఎలర్జీకి ఉండే సాధారణమైన లక్షణాలు. అలానే కొంచెం ఎక్కువ ఉన్నట్లయితే వీళ్ళలో ఆస్థమాటిక్ సిమ్టమ్స్ కూడా, అంటే వీజింగ్ రావటం, బ్రీతింగ్ డిఫికల్టీ కూడా ఉండే అవకాశం ఉంటుందన్నమాట. సో మనం బేసిక్గా ఎలర్జీని ఏంటంటే వీలైనంత వరకు అవాయిడ్ చేయాలండి. అంటే మనం అన్హైజీనిక్ కండిషన్స్కి వెళ్ళొద్దు, పొల్యూషన్ దగ్గరికి వెళ్ళొద్దు. సో అలానే కొంచెం బ్రీతింగ్ ఎక్సర్సైజ్ చేసినట్లయితే ముక్కులో ఉన్న మ్యూకోజా కూడా హెల్తీగా ఉంటుంది. ఎక్కువ ఎలర్జెన్స్ దగ్గర ఉండాల్సి వస్తే వాళ్ళు డైలీ పొద్దున సాయంత్రం జలనేతి విధానం ద్వారా ముక్కును శుభ్రం చేసుకుంటూ ఉండాలి. అలానే ఇప్పుడు వైరల్ ఇన్ఫెక్షన్స్ అనేవి చాలా ఎక్కువ ఉన్నాయి. మనం ఈ వైరల్ వ్యాక్సిన్స్, ఫ్లూ షాట్ వ్యాక్సిన్స్, న్యూమోకోకల్ వ్యాక్సిన్స్ ఇవి తీసుకున్నా కూడా మనకి ఈ ముక్కులో ప్రాబ్లం చాలా ఒకటి తక్కువ ఉంటుందన్నమాట. బేసిక్గా ఈ వైరల్ ఇన్ఫెక్షన్ నుంచి వచ్చే ఎలర్జీ సిమ్టమ్స్ కూడా తగ్గుతాయి అన్నమాట. సో మనం జాగ్రత్తగా ఫిజికల్ యాక్టివిటీ చేసుకుంటా, ఆవిరి పట్టుకుంటా, బ్రీతింగ్ ఎక్సర్సైజ్ చేసుకుంటా ఎలర్జీస్కి అవాయిడ్ చేస్తే తగ్గిపోయి. ఇంత చేసినా కూడా కొంతమందికి ఎలర్జీ ప్రాబ్లం ఉంటుంది, తుమ్ములు వస్తూనే ఉంటాయి, కారుతూ ఉంటాయి. ఇలాంటి వాళ్ళకి మనం ఒకటి చిన్న సర్జరీ ద్వారా మ్యూకోజల్ డీసెన్సిటైజేషన్ అంటాం. అంటే టర్బినేట్ సబ్మ్యూకోజల్ ఫైబ్రోస్ ఇండ్యూస్ చేస్తాం. అలానే పోస్ట్ నేసల్ నర్వ్ మ్యూకోజా, అక్కడ కూడా మ్యూకోజాని ఎబ్లేట్ చేస్తాం, ఆర్ డీనర్వేట్ చేస్తాం అనమాట. వీటి వల్ల కూడా మనకు ముక్కులో ఈ తుమ్ములు రావటం, కారటం తగ్గిపోయింది. దీనితో పాటు స్పెసిఫిక్ ఎలర్జీ ప్రాబ్లం ఉన్నట్లయితే డస్ట్కి కానీ, లేదా మన ఇంటి చుట్టుపక్కల ఉండే ఏదైనా ఎలర్జీని కానీ దానికి ఇమ్యూనోథెరపీ విధానం ద్వారా మనం ఆ ఇమ్యూనోథెరపీ ట్రీట్మెంట్ అది 2 to 3 years కోర్స్ ఉంటుంది, అది తీసుకున్నట్లయితే తగ్గిపోయింది. సో మనం ఎలర్జీని, సైనసైటిస్ని యూజువల్గా సర్జరీ ద్వారా, లైఫ్ స్టైల్ చేంజెస్ ద్వారా, యాంటీవైరల్ ఈ వైరల్ వ్యాక్సిన్స్ ద్వారా, ఇమ్యూనోథెరపీ ద్వారా పూర్తిగా మనం కంట్రోల్ చేసుకోవచ్చు. ఓకే డాక్టర్ గారు, గురక గురించి కూడా మాట్లాడుకుందాం. గురక అనేది బ్రీతింగ్ ఇష్యూ వల్లే వస్తుందా? అంటే చాలామంది గురక పెడుతున్నట్టు వాళ్ళకు కూడా తెలియదు, పక్క వాళ్ళకే తెలుస్తూ ఉంటుంది. గురకకు అసలు నిజంగా నివారణ ఉందా? ఇప్పుడు చూసినట్లయితే మనం ఓల్డెన్ డేస్లో ఉండే గురక ఫిజియలాజికల్ గురక అండి. అంటే ఓల్డెన్ డేస్లో ఓల్డ్ పీపుల్కి ఎక్కువ ఉండేది, దాన్ని ఫిజియలాజికల్ స్నోరింగ్ అంటాం అనమాట. బేసిక్ ఏంటంటే ఏజ్తో పాటు మన బాడీలో మజిల్స్ వీక్ అయినట్టే మన గొంతులో ఉన్న సాఫ్ట్ ప్యాలెట్ మజిల్స్ కూడా వీక్ అవుతాయి, ఫైబ్రోజ్ అవుతాయి, ఆర్ మజిల్ స్ట్రెంత్ తగ్గిద్ది. సో వాళ్ళకి గాలి తీసుకునేటప్పుడు ఏమయ్యేదంటే ముక్కులోంచి గాలి పోయేటప్పుడు ఆ వీక్గా ఉన్న ఆ సాఫ్ట్ ప్యాలెట్ మూవ్ అయ్యి మనకి సౌండ్ వచ్చేదన్నమాట. అది ఫిజియలాజికల్ స్నోరింగ్. కానీ ఇవాళ వచ్చే గురక చాలామందిలో యంగ్ పీపుల్లో వస్తుంది, దాన్ని పెథలాజికల్ స్నోరింగ్ అంటాం అనమాట. ఎస్పెషల్లీ ఎవరైతే ఒబేసిటీగా ఉంటారో వాళ్ళల్లో ఈ గురక అనేది చాలా ఎక్కువ మందికి వస్తుంది. దాంతోపాటు ముక్కులో బోను వంకర ఉండటం వలన, కండ సైజు పెరగటం వలన, టాన్సిల్స్ పెరగటం వలన ఇవన్నీ కూడా కారణాలు అవుతాయి అన్నమాట. సో మెయిన్గా ఇవాళ ప్రజెంట్ గురకకి కారణం ఏంటంటే లెస్ ఫిజికల్ యాక్టివిటీ, ఒబేసిటీ, అలానే పొల్యూటెంట్స్ నుంచి, మన చుట్టుపక్కల ఉన్న పొల్యూటెంట్స్ కానీ, వైరల్ ఇన్ఫెక్షన్స్ నుంచి కానీ ముక్కులో కండ పెరగటము, ఇన్ఫ్లమేషన్ రావటం జరుగుతూ ఉంటుంది అన్నమాట. యూజువల్గా మనం దీన్ని ఎండోస్కోపీ విధానం ద్వారా చెక్ చేసుకొని ముక్కు, గొంతుని, ముక్కులో కండ సైజు పెరిగితే దాన్ని తగ్గించి, బోను వంకర ఉంటే దాన్ని కూడా సరి చేసుకొని, వెయిట్ తగ్గుతా, గొంతులో కనుక సాఫ్ట్ ప్యాలెట్, టాన్సిల్ ప్రాబ్లం ఉన్నట్లయితే వాటిని కూడా మనం రిడక్షన్ చేసుకున్నట్లయితే యూజువల్గా ఈ గురక అనేది ఇంప్రూవ్ అవుతుందండి. సో ఫస్ట్ అండ్ ఫార్మోస్ట్ ఏంటంటే ఎస్పెషల్లీ వెయిట్ ఎక్కువ ఉన్న వాళ్ళు ఖచ్చితంగా ముందు వెయిట్ తగ్గాలి.
అలానే పొల్యూటెడ్ వాతావరణానికి వెళ్లకుండా చూసుకోవాలి. మంచిగా ఫిజికల్ యాక్టివిటీ చేసుకున్నట్లయితే ఈ గురక అనేది ఎక్కువ మందికి తగ్గుతుంది. అతి తక్కువ మందిలో ఆపరేషన్ చేయాల్సిన అవసరం వస్తుంది. ఈ ఆపరేషన్ చేసుకొని మనం గనక హెల్త్ హ్యాబిట్స్, లైఫ్ స్టైల్ మంచిగా చూసుకున్నట్లయితే ఈ గురకకి పూర్తి నివారణ దొరుకుతుంది.